ইউনুস আলাইহিস সালামরে মাছে গিলি ফেলাইয়ে। হনো ঘটনার কারণে। গিললে না ন গিলে? গিললে। আচ্ছা, এত্তুন বাঁচাইবাল্লাই হনিক্কা বাঁচাইত ফারিবো না? চেয়ারম্যানে, মেম্বারে, প্রেসিডেন্টে, আমেরিকার বাদশা হনো প্লেন ফাটাই লই আইবো না হনো? হ্যাঁ? আমেরিকার বাদশা, আরেক দেশত্তুন বাদশা গুলো ধরি ধরি, এরে হনো মাছর ফেডত্তুন ধরি লই আইবো না হনো? প্লেন ফাটাই। তইলে কে বাঁচাইত এত্তুন? মাছর ফেডত্তুন ইউনুস আলাইহিস সালামরে বাঁচাইবার কার ক্ষমতা নাই। হনিক্কা কিছু গইজ্জে নি হনো? হারাইবে নি হনো? কদু হারাইবে না? হ্যাঁ? কালাত্তর হারাইবে না? কে হারাও না? হনিক্কা কিছু গইজ্জে দে মাছে কা গিলি গেল। তইলে মাছর ফেডত্তুন কেয়াত্তে বাঁচাইবার ক্ষমতা নাই। হ্যাঁ, হাডিলি বাঁচিবো নি হনো? তোর হাডিলি, কালাত্তর, কদু, জাইত কদু হাডিলি বাঁচিতো। তইলে কেয়াত্তে বাঁচানো, কিন্তু আল্লাহত্তে বাঁচানোর ক্ষমতা আছে না নাই? আল্লাহ কইয়ে যে তুই দোয়া ইবা ফর। لا إله إلا أنت سبحانك إني كنت من الظالمين. ইবা যেত্তে ফইজ্জে, এনে সুবহানাকা হইয়ে না ন হয়? কে ফাইত্তো নু বাঁচাইবাল্লাই মাছর, কিন্তু কে ফাইত্তো নু মানে আল্লাহ ফাইত্তো নু? ফারে। এই তইলে আল্লাহ ফারিবো যে হাম ইয়ান হয় যে সুবহানাকা, لا إله إلا أنت سبحانك إني كنت من الظالمين. তইলে মাছর ফেডত্তুন বাঁচায় না ন বাঁচায়? তইলে দোয়া ইবা ফইল্লে যদি মাছর ফেডর মতো মুসিবতত্তুন আল্লাহ বাঁচাই যায়, দোয়া ইবা ফইল্লে। তই এলা অনর গান হন। অনর ঘরর মইধ্যে জামাই বউ ন মিলের, অরি বউ ন মিলের, জালে জালে ন মিলের, ফোয়ার ব্যবসার উন্নতি ন অর, জামাইর ব্যবসার উন্নতি ন অর, ন বুঝো আল্লাহ, ঘরত বেগ্গুন বেরাইম্মে, ফোয়াল্লাই বিদেশর ভিসা ন অর, মাইয়াফোয়াল্লাই জামাই ঘর ন অর, মরতফোয়াল্লাই বউ ন অর, ইন বেগ্গিন সমস্যা। আশেপাশর ঘরর মাইনষে তোঁয়ারে হষ্ট দের, বিভিন্ন হতা হই, বিভিন্ন হাম গরি। আচ্ছা, ইন বড় মুসিবত না মাছর ফেডত গইল্লে ইন বড় মুসিবত? ডঁর গরি কও, বুঝি কও। মাছর ফেডত গইল্লে ইয়ান বড় মুসিবত না তোঁয়ারে আঁই হইলাম যে গনি দিলাম যে ইন বড় মুসিবত? তইলে মাছর ফেডত গইল্লে যে মুসিবত ইয়ানত্তুন যদি আল্লাহ বাঁচাই যায়, তইলে তোঁয়ার ঘরর এই সমস্ত মুসিবত যিন হইলাম, বউ বউ ন মিলের, অরি বউ ন মিলের, বাফ-ফুতে ন মিলের, হ্যাঁ, আগর আসল ন মিলের, ফোয়ার উন্নতি ন অর, ফোয়ার বিদেশর ভিসা ন অর, ফোয়াল্লাই বউ ঠিক ন অর, মাইয়াফোয়াল্লাই জামাই ঠিক ন অর, ইন বেগ্গিন হনে কি গইজ্জে ফানলার, ন বুঝো? তইলে ইন বেগ্গিন ঠিক ন অর কেন? তো এই মুসিবতত্তুন আল্লাহ তাআলা বাঁচানোর ক্ষমতা আছে না নাই? আল্লাহ কেন কইয়ে যে, ইউনুস আলাইহিস সালাম তোঁয়ারে বাঁচাই যে আর কেয়ারে বাঁচাইতাম ন? কেন কইয়ে না? তইলে তুঁই দোয়া ইউনুস ফর। কি হর আল্লাহ? لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. ইউনুসরে যেইল্লা বাঁচাই, ইউনুস আলাইহিস সালাম, তোঁয়ারেও এইল্লা বাঁচাই। তো তুঁই বেন হরির ফারাই ফারাই দুঁরুর। হাডিবেল্লা হর, হারাইবেল্লা হর, ছিঁড়িবেল্লা হর, ছিঁড়িবেল্লা হর। ন বুঝুই? আচ্ছা যাক, এলাইও। তইলে সুবহান কয় যে এন হামরে যে হাম পৃথিবীত কেউ ন ফারে, মগর হনে ফারে? ইন বুঝাইছে না? এলা আরেক্কান হঅ। আল্লাহ তাআলা ফেরেশতা অত্তুন কইছে যে, "আঁই মানুষ বানাইতাম চাই, তোরা কি হস?" হয় যে, "আল্লাহ ন বানাইয়ো, ন বানাইয়ো, ন বানাইয়ো।" তইলে এন হাম যিয়ান আল্লাহ কেউ ন জানে, মগর হনে জানে? কেউ ন জানে, মগর হনে জানে? আল্লাহ। জানে নাকি? سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ইন কি হদ্দে? তোরা ন জানস আঁই কিল্লা মানুষ বানাই। মানুষ ইবা মারামারি গরিবো, হাডাহাডি গরিবো, কিলাকিলি গরিবো, ক্ষমতা লই হাঙ্গামা গরিবো, কিয়ারে কিয়া হত্যা গরিবো। তো আঁই কিল্লা মানুষ বানাই ন জানি। হনে জানে দে? তোরা ফেরেশতা অলে বার কেউ ন জানে। سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আরেক্কান চঅ, আঁরা যেত্তে মসজিদত যাই, যাই নিয়ত বাঁধিবার আগে উগ্গা দোয়া ফরি। হ্যাঁ? কি ইবা? নিয়ত বাঁধনর ফরে ফরে দিনে? তুঁই কি ফর না? سبحانك اللهم وبحمدك. এরে সুবহানাকা আল্লাহ কিল্লা ফইজ্জে দে? তুঁই মসজিদত গেইয়ো দে ন, তোঁয়ারে আল্লাহ নিয়ে দে। তোঁয়াত্তে ক্ষমতা নাই যঅনর। ন যাইতে তো তোঁয়ার নিরুষ ন। মূর্তি পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। বটগাছ পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। দুর্গা পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। কালী পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। নমাজ ন ফরিতে তোঁয়াত্তুন নিরুষ ন। তুঁই মসজিদত গেইয়ো দে, তোঁয়ার জ্ঞানে গেইয়ো দে ন, তোঁয়ার বুদ্ধি দি গেইয়ো দে ন, তোঁয়ার মালিকে দয়া গরি নিয়ে দে। ইয়ান হঅ দে سبحانك اللهم وبحمدك। আঁর হতা ন, বুঝো আল্লাহ। আঁরা তো তোঁয়াত্তুন বুদ্ধিজীবী, ল pass, BA pass, উকিল, ব্যারিস্টার, মাস্টার, ইন ন যাদে ন না? ইতে ন যাদে ন, ন নেজে, হনে ন নেজে? নমাজ যে ফরজ, ফরে দে ইতেও জানে, ন ফরে দে ন জানে। মুসলমান যিবা নমাজ ন ফরে, মাইয়াফোয়া যিবা নমাজ ন ফরে, ইবা জানে না ন জানে? তইলে জানি হুনি ন ফরেদ্দে ন না? নাকি ন জানে দে ন ফরেদ্দে? জানে। এরকম রোজা ফরজ, হজ ফরজ, যাকাত ফরজ, আরো যা আছে এরইন বেগ্গিন জানি। যা জানি তা আমল গরি না, না। আচ্ছা, এরকম সুদ হঅন, ঘুষ হঅন, জেনা গরন, চুরি গরন, ডাকাতি গরন, হাইজ্যাক গরন, গিবত গরন, শেকায়েত গরন, মা বাফর নাফরমানি গরন, স্বামীর নাফরমানি গরন, বেফরদা চলন, মাইনষর মাইয়াফোয়ার লয়, অবৈধ মহরম, মাইনষর মাইয়াফোয়ার লয় প্রেম গরন, দেখাশুনা গরন, কথাবার্তা হঅন, ইন যে গুনাহ ন জানো যে হনে হইত ফারিবে নি? উগ্গা মানুষ থিয়াই হইত ফারিবো যে আঁই ন জানি? হ্যাঁ? হতা বুঝো ফাল্লা? তইলে মাইয়াফোয়া উগ্গার লয় প্রেম গরো তো জানি হুনি, গুনাহ দিয়ান জানি হুনি। জেনা গরো তো জানি হুনি। দেখা দো তো জানি হুনি। গিবত গরো তো জানি হুনি। শেকায়েত গরো তো জানিয়েরে। হ্যাঁ, সমালোচনা গরো তো জানিয়েরে। মাইনষরে গাইল দো তো জানিয়েরে। মানুষ হত্যা গরে দে ইতে ন জানে? জানে ন জানে? জানে। তে এহন জানার ফরে মানা কান? ইয়ান হঅ। জানা আছে মানা কানে, ইয়াল্লা তো ওয়াজ। এহন আর ওয়াজ জানিবাল্লাই ন লা। বেগ্গিন জানি দে, হুজুর তো বেশ জানে। এই এলাকার মাইনষে, হুজুর তো বেশ জানে। কারণ হাজার রকমর হুজুর তান ওয়াজ শুনো তো ন জানন না। এতল্লাই জাননর ফরে মানন ইবার মসলা কি হইত ফারো না? কারণ দুনিয়াত দুইয়ান জিনিস মিলি আরেক্কান জিনিস অয়। যেন ইটি ইটি মিলি দেওয়াল অয়, গোস্ত ফানি মিলি হরমা অয়, হঅর হঅর মিলি কুত্তা অয়, গাছে গাছে মিলি ফালং অয়। না বুঝো? দুইয়ান জিনিস মিলি এক্কান অয়। ইটি ইটি মিলি দেওয়াল অয় যে কি এনে নাকি মইধ্যেদি কিছু লা? মইধ্যেদি কিছু লা। আইজো ন বুঝো, কি লা যে? মসল্লা সেমিন্ট লা। আঁতো দেওয়াল অইতো, ইটি থাকি। এরকম হত্তার হঅর হত্তা টুকরো টুকরো গরি এক্কান রাখিলে হত্তা অইবো না? মইধ্যেদি কি লাইবো? সুতার দে সুজ লাইবো। না বুঝো আইজো? ছঅলর গোস্ত ফানি দিলে হরমা অইবো না? মইধ্যেদি কি লাইবো? মসল্লা লাইবো। এরকম তক্তা হরান, গাছ হতানে তক্তা যেন গরি গরি রাইলে ফালং অইবো না? মইধ্যেদি কি লাইবো? কিল লাইবো, ফেরাক ফেরাক লাইবো। তইলে বুঝা যার যে জানার ফরে মানা অইবাল্লাই মইধ্যেদি মসল্লা লাইবো। ইয়ান কি? জানার ফরে মানা অইবাল্লাই মসল্লা লাইবো যে ইয়ান যে, না বুঝো? আল্লাহর বন্দা, আল্লাহওয়ালা অলর সোহবত, আল্লাহওয়ালা অলর সম্পর্ক, আল্লাহওয়ালা অলর বন্ধুত্ব। এই ইঁত বইস্যো যে ইন বেগ্গুন আল্লাহওয়ালা। না বুঝো? এই আল্লাহওয়ালা ইঁত বইস্যো যে ইয়ান যে আমল গরনর সবব। কেন আমল গইজ্জে দেখাই দিম না? ইঁত যতক্ষণ বইস্যো অতক্ষণ চোগর গুনা অয় না? অয় না? মনে মাতে। হাতর গুনা, ঠেঙ্গর গুনা, কানর গুনা, মুখর গুনা, হনো শয়তানে আইয়েরে হয় নাই, ওই গুনা ইয়ান গর, হয় না? তইলে দিলর গুনা, মনর গুনা, হাতর গুনা, ঠেঙ্গর গুনা, কানর গুনা, মা বাফর নাফরমানির গুনা, জামাইর নাফরমানির গুনা, কিচ্ছু ন। কেন? তইলে এই বৈঠকে তোঁয়ারা সমস্ত গুনাত্তুন বাঁচায় না ন বাঁচায়? বাঁচায়। রসুল সাহাবা হুজুররে ফরমার দে, হুজুর, আঁত্তু মনে হয় বেশি বড় এবাদত গরিন্না অইতাম। কেন? হুজুর হয় দে, اتق المحارم, গুনাত্তুন বাঁচো। تكن أعبد الناس, তইলে তুই বড় এবাদত গরিন্না যাইবি গই। তইলে ইঁত যতক্ষণ বইস্যো এতক্ষণ তো গুনাত্তুন বাঁইচ্চো, এতক্ষণ তো বড় এবাদত গরিন্না। গুনাত্তুন বাঁইচ্চো। মা, ন বুঝো মাল্লা। তেতল্লাই যারা আরো গুরুর ইন্দি গম মারর হুনা যার। খানা বউত ফাইবা, খানা বউত খাইয়ো, খানা বউত খাইত ফারিবা। মনরে বুঝো। দুনিয়া ইয়ান মনর বিরুদ্ধে চলনর জাগা। কবর আরামর জাগা। জন্নত মন মতো চলনর জাগা। দুনিয়া মনর উল্টো চলনর জাগা। তোঁয়ার মনে হদ্দে বাদ দিতে ইতে গম মারিবাল্লাই ইয়ান বিরোধী গরো। তুঁই অইস্যো যেন্ডে বিরিয়ানি নিবার লাই, বিরোধী গরো। ন বুঝো? মনর বিরোধী গরো। দুনিয়াত মনর বিরোধী গরিবে, মনরে মানাইবে। মনর বিরোধী গরন মানে কি? আল্লাহ, আল্লাহর রসুল হইয়ে ইন গরিবে। মন মতো ন চলিবে। মনে হদ্দে সুদ খঅর, মনে হদ্দে ঘুষ খঅর, মনে হদ্দে জেনা গরর, মনে হদ্দে চুরি গরর, মনে হদ্দে ডাহাতি গরর, মনে হদ্দে মদ খঅর, মনে হদ্দে মানুষ খুন গরর, মনে হদ্দে জামাইর নাফরমানি গরর, মনে হদ্দে মা বাফর নাফরমানি গরর, মনে হদ্দে গিবত গরর, মনে হদ্দে শেকায়েত গরর, মনে হদ্দে সমালোচনা গরর, ই মনর বিরোধী গরর। তো মনর বিরোধী গরিবে, দুনিয়াত লক্ষ লক্ষ বছর কবরত আরামে থাইত ফারিবে। লক্ষ লক্ষ বছর মন মতে চলিত ফারিবে, জন্নতত যেন চায় এন ফাইবে। ما تشتهي أنفسكم وما تلذون. ما تشتهي أنفسكم. এত বর্তমান জমানার লাই ওয়াজ ফুনন এবাদত ন, ওয়াজত বইয়ন না এবাদত। বইয়ন না, ওই ওয়াজত বইয়ন না এবাদত। ন বুঝা যায়? যতক্ষণ বইবে এতক্ষণ গুনাহ অইতো ন। ইতারার সোহবতর কারণে আল্লাহ তাআলা ওইতারে বাকি হায়াত গুনাত্তুন বাঁচানোর সুযোগ দিবো। আজি বুঝুন নয়? আল্লাহওয়ালার হুয়ার বইয়ন নান, কিছুক্ষণ বইয়ন নান, হাজার হাজার বছর এবাদত গরত্তুন দামি। হাজার হাজার বছর, 1 বছর ন। এই যে 1 ঘন্টা বইস্যো ইয়ান, 1000 বছর এবাদত গরত্তুন দামি। ন বুঝো, ইয়া বার্তা হুনিতা। আরে হুনিতে হুজুর মাইক দিয়ে যে। ন বুঝো, এই হুনলে কাম অইতো ন। দূরে থাই বাত্তি ইক্কান আলো হতাইন দেখর দে, আলো ইন তোঁয়ার কামত আইবো না? আলো কামত আইবো দুইয়ান কাম। ইয়া তো তুঁই আলোর কাছে যও, নইলে আলোরে তোঁয়ার কাছে আনো। এই ভালা ইবা তোঁয়ার কামত আইবো দুইয়ান। ইয়া তো তুঁই ভালার কাছে যও, নইলে ভালার কাছে তুঁই আইয়ো। ইয়া মধ্যে এন্ডে বই থাইলে কাম অইতো ন। গুরির ন হুনির কি? আর জিন্দেগি ন, সারা জিন্দেগি হুনিলে কাম অইতো ন। এতল্লা আল্লাহ কয়, ادخلوا في السلم كافة। এক্কান শয়তানর লয়, এক্কান ওয়াজর লয় গইলে কাম অইতো ন। ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين। আল্লাহওয়ালার হুয়ার বইয়ন না, আল্লায় হর বইবার লাই। কি হর? يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। হে আল্লাহরে ডরাইন্না মুসলমান অল, আল্লাহওয়ালার হুয়ার থাকো, সত্যবাদীর হুয়ার থাকো। ন বুঝো? আল্লায় হর, আল্লাহর অর্ডার, আল্লাহওয়ালার হুয়ার বইয়ন না। আল্লাহর অর্ডার, আল্লায় হই দিতে। আল্লাহওয়ালার হুয়ার তাইলে শুধু মানুষ ভালা অই যায় ন তো, নিকৃষ্টতম কুত্তাও ভালা অই যায়। নিকৃষ্টতম কুত্তাও ভালা অই যায়। আসহাবে কাহাফ, আসহাবে কাহাফ নাম তো হুইন্নো। আসহাবে কাহাফ হওয়া যিউন, সূরা কাহাফ কোরআন শরীফত আছে দে, 15 ফারার মধ্যে দি এই সূরা কাহাফ, ইন সউয়া মানুষ, সবচাইতে বড় নিয়ামত ইমান রক্ষা গরিবার লাই, জালেম দিকিয়ানুস বাদশার ভয়ে 350 বছর গাতর মধ্যে ঘুমত আছিল। এন্ডে উগ্গা কুত্তা আছিল, তারারে ফাআরা দিয়ে দে। এই কুত্তা ইবার নাম কোরআন শরীফত আছে। কুত্তা ইবার নাম আসমানি কিতাব বেগ্গুনত আছে। কুত্তা ইবার নাম আরশত আছে। কুত্তা ইবার সমস্ত হাফেজ অলর দিলত আছে। এই কুত্তা ইবা, ওই ছজন যেত্তে জন্নতত যাইবো, ইমানর কারণে কুত্তা ইবা ইতারার হুয়ার থাকনর কারণে জন্নতত যাইবো। ডঁর গরি হও, সুবহানাল্লাহ। তইলে আল্লাহওয়ালার হুয়ার থাকিলে কুত্তা দামি অয়। তো তুঁই একে দামি ন অইতাম। তোঁয়াত্তে বইস্তে দরকার, আর যদি বেহেস্তত যঅগই আতিক্কে, হ্যাঁ না? আতিক্কে যদি বেহেস্তত যন ঘরত যাই, আঁই তো জাহান্নামত যাইয়ুম। আর নইলে বডি এন্ডে বইস্তে ডর লাগবে। ওয়াজত বইস্তে ডর লাগবে। ইতা কথা আতিক্কে ইতার হুয়ার জন্নতত যন ঘরে, না আঁই তো জন্নতত যাইয়ুম। আইজো ন বুঝো হাল্লা। আতিক্কে জন্নতত গেলি গই ইতার হুয়ারে, এতল্লা ওয়াজত বইস্তে ন। বাদ দিতে ইতা, রোডত দিতে, দোয়ানত বইতে। আতিক্কে যদি জন্নতত যাগই, এতে কেন গরিবে? আল্লাহ, আল্লাহ। খোয়ালত ন তাইলে কেন গরিবে? খোয়ালত না যেখান, তোঁয়ার খোয়াল নাই, তুঁই তোঁয়ার খোয়ালর বাইজ্জো গই। তোঁয়ার খোয়াল তোঁয়ার জুতা দি বাইজ্জো গই, তোঁয়ার খোয়ালত নাই খা। আল্লাহওয়ালার হুয়ারে বইলে দামি অয়। সনা অনুদ্দা গুদি বইলে গরম লা। তুঁই চাইলেও লাগে, ন চাইলেও লাগে। ন লাগে? আতরর দোয়ানত বইলে খুশবু লা। চাইলেও লাগে, ন চাইলেও লাগে, নাক চিবি ধরিলেও লা। তোঁয়াত্তে মনে হইলেও লা, মনে ন হইলেও লা। ইয়া আল্লাহওয়ালার হুয়ারে তাইলে আল্লাহর এশকর প্রেম লা। তুঁই চাইলেও লা, ন চাইলেও লা। ন বুঝো? মিডা গাছর, অর্থাৎ খট্টা আম গাছর ঠেইল্লা উগ্গা নি, মিডা আম গাছর লয় কলব গরি দিলি, লাগাই দিলি, ওই ঠেইল্লা ইবার আম কি অই যাগই? মিডা অই যাগই। কার লয় লাইগ্যে দে? মিডা আম গাছর লয় লাইগ্যে দে। খট্টা আম, খট্টা বরই গাছর উগ্গা ঠেইল্লা নিরি, মিডা বরই গাছর লয় লাগাই দিলি, ইবা বরই হট্টা ন থাকে, মিডা অই যাগই, হার লয় লাইগ্যে দে? মিডা বরই গাছর লয় লাইগ্যে দে। তো তুঁই বেনমাজির লয় লাগিলে তুঁই বেনমাজি, নমাজি ন অইবা? তুঁই সুদখোর বেসুদখোরর লয় লাগিলে তুঁই সুদ ছাড়ি দিত ন ফারিবা? অটোমেটিক ছাড়ি দঅন ফরিবো। এতল্লাই ইতে ডরান দে ন গল্লা। না, আঁই কিন গইজ্জুম দে। আঁই ইন দিতে রহমান দে ইন বাদ দিলে কেন? ন বুঝো হতা? এতল্লাই আল্লামা রুমি হদ্দে, এক জমানা সোহবতে বা আউলিয়া, বেহতর আজ সদ সলে তাআতে ভেড়িয়া। কিছুক্ষণ আল্লাহওয়ালা অলর থাকন, হাজার হাজার বছর এবাদত গরনত্তুন দামি। ন বুঝো? হাজার হাজার বছর এবাদত গরনত্তুন দামি। এতল্লাই ইমাম বাকেরে নিজর ফোয়ারে হদ্দে, ইমাম জাফররে হদ্দে, অ ফুত, দুনিয়া মানুষ ছাড়া চলিত ন ফারে, একা চলিত ন ফারে। কিন্তু ফাঁচ কিসিমা মাইনষর লয় বন্ধুত্ব ন গরিস, ন মাতিস, ইতারার লয় ন বইস, ইতারার লয় ন মাতিস। 1 নম্বর বেকুব, 2 নম্বর মা বাফর নাফরমান, 3 নম্বর মিথ্যুক, 4 নম্বর বখিল, 5 নম্বর বেনমাজি ফাসেক ফুজ্জার। এই ফাঁচ কিসিম মাইনষর লয় বন্ধুত্ব গরন মানা, বইয়ন মানা, বাজার গরন মানা। বেকুফর লয় কিয়া? বেকুফর লয় গইল্লে, বেকুফ 1 নম্বরত বেকুফ ইতে আঁরার দেশর মধ্যে মাইয়াফোয়া বলে। তই বেকুফর লয় উগ্গা মেসাল দের। বাদশা উগ্গাত্তু বলে বাঁদর ফাইলতো মনে হর, ফাইল্যে। এন ভাবে শিক্ষা দিয়ে যে, ইবে এই বাদশা ঘুম যাইলে দুঁইজ্জে এনগরি গরি ফাঁকা গরে। তো একদিন বাদশার মাথার মধ্যে উগ্গা মাছি বইস্যে। তো বাঁদর ইন দুঁরে। তো মাছিরে দুঁরাইলে মাছি হনো ন যায়গই। এই ডাগদি দুঁরাইলে এই ডাগদি বইয়ে, এই ডাগদি দুঁরাইলে এই ডাগদি বইয়ে। এন ন না? তো বুঝিলা, দুঁরাইতে যে ন যার আর, বাঁদরত্তু উইট্যে গোস্সা। গোস্সা উইট্যে আর এন্ডে কেন গইজ্জে? গিয়া লই এই ফাত্তরকান থুয়াই নি। আবার যদি মাছি বইয়ে, মারি ফেলিম মাছিরে। ন বুঝো, মাছি মরিবো দে না বাদশা মরিবো দে? তে ইতে লাভ গইত্তো যে কি গরি লইবো? ক্ষতি গরি। ইতে আনি যেত্তে মাছি আবার বইস্যে, দফর গরি মারি বাদশারে মারি দি। তে লাভ গইত্তো গিয়ে কি গরি দি? ক্ষতি গরি দি। এতল্লাই বেকুফর লয় বন্ধুত্ব ন গরিবে। তুঁই যদি মদখোরর লয় বন্ধুত্ব গরো, তোঁয়ারে মদখোর বানাই জাহান্নামত নিবো। যাক, এতল্লাই ওয়াজত বইয়ো। আঁরে হইয়ে যে মেরাজ সম্পর্কে হইবার লাই। যদি মেরাজ সম্পর্কে হইতো যাই, 1 বছর বরাবর লাইবো। বরাবর 1 বছর লাইবো। তে তখন তোঁয়ারা হুইনতো ন, তোঁয়ারা বুইজতো ন, বুঝিবার লাই রাজি ন, শিখতো ন। আর দরকারও তোঁয়ারাত্তু নেই, আঁরাত্তু দরকার নেই। আঁই এক্কান কথা হই শেষ গরি দিই। সুবহান। শয়তানর দুশমন চারগুয়া। মানুষর, মুসলমানর দুশমন চারগুয়া। উগ্গা অইয়ে দুনিয়া, দুশমন। শব্দ ইবার উত্তর আছে, দুশমন, দাল মানি দুনিয়া। দুনিয়ার লোভ, দুনিয়ার শোহরত, দুনিয়ার মজা। শিন মানি শয়তান, দুশমন। মিম মানি মহব্বতে মখলুক। নুন মানি নফস। দুশমনর মধ্যে কয় শব্দ আছে? চারগুয়া। দাল মানি কি? দুনিয়া। শিন মানি শয়তান। মিম মানি মখলুকর মহব্বত। নুন মানি নফস। চাইর কিসিমে মানুষ, চাইর কিসিমে জিনিসে মানুষরে পথভ্রষ্ট গরে। ইনত্তুন বাঁচিবার উপায়, ন বুঝো? সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। এতল্লাই যারাত্তে কবরর লাই তৈয়ার অইতে মনে হয়, গুনাত্তুন বাঁইচতে মনে, তোঁয়াত্তে মনে ন হইলে আঁর হনো আফত্তি নেই, বালকি আঁর আফত্তি নেই। তুঁই মা বইন অলত্তে যদি মনে হয়, জোয়ান ভাই অলত্তে যদি মনে হয়, দুনিয়ার মুসিবতত্তুন, মানুষর হাতে মারা যঅনত্তুন, গুলি খাওনত্তুন, জেলত যঅনত্তুন, বিভিন্ন রকমর বড় বড় রোগত্তুন, জাহান্নামত যঅনত্তুন যদি বাঁইচতে মনে হয়, তইলে তোঁয়ার লাই ওয়াজ। আর যদি হঅ না হুজুর, যেতাইন হইবা হঅগই, আঁই জাহান্নামত যাইয়ুম, দরকার অইলে জাহান্নামত যাইয়ুম, তো আঁত্তে মদ দরকার, আঁত্তে চেয়ারম্যানি দরকার, আঁত্তে মেম্বরি দরকার, আঁত্তে জমিদারি দরকার, আঁত্তে বেগিন দরকার, আঁই দরকার অইলে জাহান্নামত যাইয়ুম। তো তোঁয়ার লাই হনো ওয়াজ দরকার নাই। তুঁই তো জানো আর বুঝি সুঝি কথা, আঁই জাহান্নামত যাইয়ুম, বালা, যঅ। তুঁই যঅগই। তুঁই জাহান্নামত যঅগই। তোঁয়ার লাই হনো ওয়াজ নাই। যে বাঁইচতো চায় তার লাই ওয়াজ। যে বাঁইচতো চায় তার লাই ওয়াজ। এহন তো মানুষে জন্নত বেচিল আর জাহান্নাম কিনি লর। জন্নত বেচিল আর জাহান্নাম কিনি লর। ন লর? আচ্ছা, যাক, লম্বা ঘটনা হঅন সম্ভব ন। তই সুবহানাল্লাহ 100 বার ফরিবা। ফত্যি নামাজর ফরে ফরিতে অইলে ভালা। নইলে সন্ধ্যা আর জোহরর আগে, জোহরর ফরে। 100 বার সুবহানাল্লাহ, 100 বার আলহামদুলিল্লাহ, 100 বার আল্লাহু আকবর, 100 বার লা ইলাহা ইল্লাল্লাহ, 100 বার আস্তাগফিরুল্লাহ, 100 বার আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। তইলে তোঁয়ারার দিল ভালা অই যাইবো। আল্লাহ তাআলা ফত্যেক জনরে গুনাত্তুন বাঁচিবার সুযোগ গরি দিবো। তই কবরর লাই তৈয়ারি অইত ফারিবা। তৈয়ার অ বাজি অল, অইবার সময় নাই। মাইনষত্তে তিন্নান দিন। এক্কান গতকালিয়ার দিন, আরেক্কান আগামীকালি আইবো যে দিন, আরেক্কান আজিয়ার দিন। গতকালিয়ার দিন গেইয়ে গই, আর ন ফাইবে। আগামীকাল আইবো, তুঁই ন থাইবে। কেন কঅ? গতকালি গেইয়ে গই দিন আর ন ফাইবে। আগামীকাল আইবো, তুঁই আঁই ন থাইক্কুম। তইলে আঁরাত্তে তৈয়ারি অইবার সময় আছে যে আজিয়া। এই মুহূর্তে দিলে এরাদা গরো, আজিয়া অইতে এই জিকির ছাইত্তাম, ইনশাআল্লাহ রাজি আছি নে না? ও, সুবহানাল্লাহ মানে আল্লাহর পবিত্র। তই সুবহান হই হর দে, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই সানিয়া রজব মাস হয়। রজব মাসত উগ্গা দোয়া আছে, অনরার হুজুর বেগ্গুন হামিশা হয়। রজব মাস গল্লে হুজুর এগ্গু দোয়া ফইত্তো, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. এলা মেরাজ, আগে মেরাজটার মানি বুঝি লন। হাকিকত মেরাজর বেগ্গিন হন সম্ভব ন। মেরাজ উগ্গা অইয়ে দে চলন, এই মাসর 27 তারিখ রাতিয়ে আরবর কাফের অলর নির্যাতনর হারনে, জলমর হারনে, আল্লার নবী হাত তুলি দোয়া গরে দে, আল্লাহ, আঁরে এন মাইনষর হাওলা গরি দিয়ো, যারাত্তে না দয়া, না মায়া, না মানবতা, না ইনসানিয়ত, না ভদ্রতা, না মনুষ্যতা। ইন তাইফর মইধ্যে ফাত্তর খাওয়ানোর ফরে হর দে। তারফরে দি দোয়া গরে দে, আল্লাহ, এন কেন মাইনষর হাছে আঁরে হাওলা গরি দিলে তারা তো আঁরে ন চিনের। আঁর হনো বন্ধু নাই আঁরে এক্কান রক্ষা গরিবার লাই, আঁর হনো দোস্ত নাই আঁরে এক্কান বাঁচাইবার লাই, আঁর হনো, মানে হেফাজত গরিন্না নাই, আঁরে জাগা দইন্না নাই। আল্লাহ, আঁই আঁর গুনার কারণে আল্লাহ আঁরে ধ্বংস ন গইজ্জো। এন হই দোয়া গইজ্জে, এই দোয়া গরনর ফরে তে আল্লাহ তাআলা মেরাজ, ইয়ার ফরও তো এই মুসিবতর মইধ্যে হেফাজত গইত্তো আল্লার নবীরে এই খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এবং আবু তালেব চাচা। ইতারা দুনোজন মারা গিয়ে। ইতারা দুনোজন মারা যনর ফরে এই অবস্থা অইয়ে, আল্লার নবীর এন ভাবে ফাত্তর মাইজ্জে দে তাইফর ময়দানত, মানে নুরানি শরীর দাগ দাগ অই গিয়ে। শরীর রক্তরঞ্জিত অই গিয়ে। তবু আল্লার নবী রক্তরে মেডিত ফরিবার লাই ন দে। অবুক, আঁর উম্মত অল ইতারা ন চিনি। ইতারা ন চিনিলে ইতারার ফোয়াছা চিনি ইতারে। ইতারা মুসলমান ন অইলে ফোয়াছা মুসলমান অইত্তারে। এতল্লা আঁই ধ্বংস গরি দিলে ফোয়াছা মুসলমান অইতো ন। এতল্লা ইন হনর ফরে লম্বা হতা ন হইয়্যি। তই আল্লাহ জিবরাইলরে ফাঠাই উম্মে হানির ঘরত্তুন ছাতদি বাইর গরি জমজম কুয়ার ফারত নি সিনারে ফরিষ্কার গরি, তই বোরাকর মইধ্যে সোয়ার গরাই বাইতুল মুকাদ্দাসত লই গিয়ে। বাইতুল মুকাদ্দাসত যাইবার আগদি সমস্ত পয়গম্বর অলে নমাজর কাতার ধরি তিয়ারি অইয়ে। এহন ইমামতি হনে গরিবো? তই হর দে যিবা শেষ জমানার নবী ইবা গরিবো। হর দে বাফ আদমে ফাইত্তো ন। মুসা আলাইহিস সালাম ফাইত্তো ন, ইব্রাহিম আলাইহিস সালাম ফাইত্তো ন। তইলে সমস্ত নবী অলর ইমামতি গরার দে হনে? শেষ জমানার নবী, সর্বশ্রেষ্ঠ নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমামতি শেষ অনর ফরদি, হ্যাঁ, শুধু উম্মতর ইমাম যেন, নবী অলর ইমাম। ইমামতি শেষ অনর ফরদি আরগো সোয়ারি নি যিবারে রফরফ হয়। রফরফ হয়। এই রফরফত সোয়ার গরি ডাইকুর মিক্কা নিয়ে গিয়ে বাইতুল মুকাদ্দাসত্তুন। বুঝুন ন আই? রফরফ মানি দে কি সিঁড়ি। এতল্লাই মেরাজ দুই কিসিম। এক্কান দে মক্কাত্তুন বাইতুল মুকাদ্দাস ফইজ্জন্ত, ইয়ানরে হয় যে এসরা, ইয়ান গিয়ে দে বোরাকত গরি। তারফরে বাইতুল মুকাদ্দাসত্তুন সিদরাতুল মুনতাহা ফইজ্জন্ত গিয়ে দে রফরফত গরি, ইয়ানরে হয় যে মেরাজ। ইয়ানর মানি অর্থাৎ লিফটত গরি গিয়ে দে, লিফটত গরি। এহন বুঝতে আসান, এহন বুঝতে আসান, টিপ দি লিফটত গরি গিয়ে। তই ফইলা আসমানত গিয়ে আদম আলাইহিস সালামর লয় দেখা অইয়ে, দোসরা আসমানত গিয়ে ইউসুফ আলাইহিস সালামর লয় দেখা অইয়ে, তেসরা আসমানত গিয়ে হযরত মুসা আলাইহিস সালাম, হারুন আলাইহিস সালামর লয় দেখা অইয়ে, চৌথ আসমানত গিয়ে হযরত মুসা আলাইহিস সালামর লয় দেখা অইয়ে, পঞ্চম আসমানত গিয়ে হযরত নূহ আলাইহিস সালামর লয় দেখা অইয়ে, ইয়ার ফরদি গিয়ে হযরত ইব্রাহিম আলাইহিস সালামর লয় দেখা অইয়ে। জাগাত তো তরতিব ভুল অইত্তারে। তইলে ফইলা আদম আলাইহিস সালাম, ইয়ার ফরদি ঈসা আলাইহিস সালাম, ঈসা আলাইহিস সালাম, ইয়াহইয়া আলাইহিস সালাম, হ্যাঁ, ইয়ার ফরে হারুন আলাইহিস সালাম, ইয়ার ফরে মুসা আলাইহিস সালাম, ইয়ার ফরে নূহ আলাইহিস সালাম, ইয়ার ফরে ইব্রাহিম আলাইহিস সালাম, সাতটান আসমান। এহন বেহেস্ত, দোজখ, আরশ, কুরসি, লৌহ, কলম, আকাশ বাতাস, সমস্ত বেগ্গিন ঘুরি আইস্যে যে 1 মিনিট ধরো না। ক মিনিট? 1 মিনিট। ক মিনিট? অমা ন মাতে, 1 মিনিট। এহন আর প্রশ্ন অইল যে 1 মিনিটই কেনগরি গেল? 1 মিনিটই কেনগরি গেল? ইবা অইয়ে দে প্রশ্ন তল্লাই, যেত্তে আল্লার নবী আইয়েরে হইয়ে আরবর বুকুরত, যেত্তে সাহাবা অলরে হইয়ে, মুসলমানরে হইয়ে, মুনাফেক অলরে হইয়ে, কাফের অলরে হইয়ে, মুশরিক বেগ্গুনে হুইন্যে না? তই মুনাফেক অল কাফের অলে হদ্দে অমা, মুহাম্মদত্তু বুঝিলাম যে স্ক্রুপ ঢিল অইয়ে বিলি, দে যে স্ক্রুপ ঢিল ন, বেগ্গুন ফরি গিয়ে। ইবা বলে 1 মিনিটই সাত আসমান, বাইতুল মুকাদ্দাস, আরশ কুরসি, লৌহ কলম, সাত বেহেস্ত, আষ্ট বেহেস্ত, সাত দোজখ বেগ্গুন ঘুরি ঘুরি আইস্যে। হদিন ফঅলে হয় না কথা। এতল্লা আরবর কাফের অলে আল্লার নবীরে ফঅল হঅ, ইয়ান হইয়ে। মুনাফেক অলে হঅ দে ইন বেগ্গিন শতাইন্যা কথা। আরো নতুন নতুন কিছু দুর্বল মুসলমান, ইতারা কাফের অই গিয়ে। তইলে কাফের তো কাফের আছে, কিছু দুর্বল মুসলমানও কাফের অই গিয়ে মেরাজর কথা হুনি। ইয়ার একটু কাফের তো ইনকার গরের, কিছু দুর্বল মুসলমানও ইয়ান ন মানিয়েরে কাফের অই গিয়ে। এক। আবার মুসলমান হদুয়া হয় যে ন, হুজুরে দিনত গিয়ে যে ন, হুজুরে রাইতত গিয়ে যে ন, হুজুরে চেতনত গিয়ে যে ন, ঘুমত গিয়ে যে, অর্থাৎ স্বপ্নত গিয়ে যে। ন বুঝো আল্লাহ। তো স্বপ্নত তুঁই যাইত ন ফারিবা? তুঁই যাইত ন ফারিবা? তো স্বপ্নত গেলে তো আর হনো এশকাল নাই। 1 মিনিট 1 সেকেন্ড ঘুরি আইত ফারে। আর হদুয়া হদ্দে ন, স্বপ্নত ন, চেতনত গিয়ে, কিন্তু রুহানি গিয়ে যে, জিসমানি ন যায়। অমা আইজো ন বুঝো। রুহ গিয়ে যে, যেন নাকি তুঁই বই রইয়ো, তোঁয়ার ঘরর রুহান ফোঁছাই দো না। তুঁই সৌদি গিয়ে, সৌদি রুহান ফোঁছাই দো। লন্ডন গিয়ে, লন্ডন রুহান ফোঁছাই দো। যে যেন্ডে গিয়ে রুহান ফোঁছাই দো, যার না ন যার? তই হঅ যে আল্লার নবী রুহানি গিয়ে যে, শরীরে ন যায়। তইলে এই প্রশ্ন ইন গরে, ইয়ার ফরেদি কিয়ামত ফইজ্জন্ত এই প্রশ্ন ইন গরইন্না থাইবো। আবার হই, হুজুরে 1 মিনিটই এতাইন জাগা ঘুরি কেনে আয়? অনত্তু বুঝত আইয়ে না আইস্যে দে ইয়ান? ন আইয়ে। তারফরেদি চঅ, এন্ডে আসমান, এই পৃথিবীর মাঝখানদি উগ্গুয়া অগ্নিকুণ্ড ফাআর আছে, যেন্ডে দুনিয়াত পৃথিবীত হনো সৃষ্টি যাইত ন ফারে। ইবা কেনে ফার অইল? দুই প্রশ্ন। এন্ডে উগ্গুয়া বড় বড় ফাআর আছে, ইয়ান কেনে ফার অইল? তিন প্রশ্ন। বুঝো? আসমানর গাঢ় মোডা, 500 বছর রাস্তা ইয়ান কেনে ফার গইল্লো? অমা ন বুঝো ফান লাগে। এত দ্রুত কেনে গেল? এইরকম ছউয়া প্রশ্ন কাফের অলে গরে, দুর্বল মুসলমানও গরে, আঁরার দেশর জেনারেল শিক্ষিত অলে গরে, কমিউনিস্ট অলে গরে। মানে, এত অল্প সময়ত এতাইন জিনিস ঘুরি কেনে আইল? এক। অগ্নিকুণ্ড কেনে ফার অইল? দুই। বরাবর ফার কেনে অইল? তিন। তারফরেদি পৃথিবীর মইধ্যেদি এন এক্কান জাগা আছে যে ইক্কেও ন যায়, ইক্কেও ন যায়, ইয়ান কেনে ফার অইল? চাইর। অমা ন বুঝো? হ্যাঁ, বেহেস্তত কেনে গেল, দোজখত কেনে গেল? ন বুঝো? তে ইন বেগ্গিন প্রশ্ন গরি, এহন তে জোয়াব দে যে বাজিগা হঅ দে ঘুমত গিয়ে যে চেতনত ন যায়, এক জোয়াব। বাজিগা তে ন মানে, ঘুমত ন মানে, চেতনত ন মানে, ফঅল বিলি হয় রসুলর, এক। বাজিগা হঅ দে ঘুমত গিয়ে যে চেতনত ন যায়, দুই। বাজিগা চেতনত গিয়ে রুহানি ন যায়, তিন। ন বুঝো? ইন জোয়াব দে যে মানি, অথচ সমস্ত মুসলমানর এক কথা অইয়ে দে, আল্লার নবী চেতনত সশরীরে রুহ সহকারে গিয়ে। সশরীরে রুহ সহকারে গিয়ে। হন গিয়ে দে? আল্লার নবী। তে এহন অনে প্রশ্ন ইন জোয়াব দন ন ফারিবো। অগ্নিকুণ্ড কেনে ফার অইল, বরফর ফাআর কেনে ফার অইল, মইধ্যাহ্ন সীমা ইন কেনে ফার অইল, আসমান কেনে ফার গইল্লো, এত অল্প সময়ত এতাইন কেনে চাই আইল, আল্লার লগে কেনে এতাইন কথা হই আইল, বিভিন্ন রকমর আল্লারে কেনে দেখিল, এই বেগ্গিন প্রশ্ন ইন বেগ্গিন গরি গরি মুসলমান, বাজি মুসলমান অলে জোয়াব দে, মেরাজটান সহিভাবে ন মানে। আর সমস্ত মুসলমান সহি আকিদা যারার আছে, ইতারা হঅ দে আল্লার নবী সশরীরে, রুহ, রুহান, রুহ আর শরীর দুনুয়ান মিলি চেতনাবস্থাত আল্লাহ ইবারে 1 মিনিটর ভিতরে বেগ্গিন ঘুরাই লই আইস্যে, বেগ্গিন ঘুরাই লই আইস্যে। ন বুঝো ভালা, তো তোঁয়ার তিন বুঝন ন, তোঁয়ার বুঝত আইস্তো। তোঁয়ার বুঝত তো আল্লাহর বুঝ এক ন, সমান ন। আঁই উগ্গা মেসাল হই। মুসা আলাইহিস সালামর হাছে এক বৈজ্ঞানিক আফলাতুন আইস্যে। আইয়েরে হদ্দে, হুজুর, অনে মুসা না? হয় যে, হ্যাঁ। হয় যে, হুজুর, আঁত্তু উগ্গা বউত দিনর ফশ্ন আছিল, বউত কিয়ার হাছে গইজ্জিলাম, ফশ্নর উত্তর তো কিয়ায় দিত ন ফারে। অনর হাছে গইজ্জুম নি হনো? অনে ফশ্নর উত্তর দিবাল্লাই চেষ্টা গরিবান নি হনো? হয় যে, গর না, চেষ্টা গইজ্জুম যে। তে গইজ্জি। ফশ্ন কি? আঁই আঁর বর্তমান দেশর ভাষায় হই। আল্লাহ তাআলা দুনিয়ার ফুয়াইন্নে উগ্গা বোম বানাইয়ে। এনে হাদিসত বোম নাই, তীর আছে। আল্লাহ তাআলা দুনিয়ার ফুয়াইন্নে উগ্গা বোম বানাইয়ে। এই বোম ইবা আল্লাহ যদি দুনিয়াত মারইন্না হন? আল্লাহ। বানাইন্না হন? আল্লাহ। ও মাইজুন বুঝো, বানাইন্না হন? মারইন্না হন? ইবা হতর? হ, দুনিয়া ফান। তইলে দুনিয়া ফান বোম। বানাইন্না আল্লাহ, মারইন্না আল্লাহ, দুনিয়া ফান বোম ইবা মার। এহন তুঁই যদি বাঁচিতে চ, বাঁচার হনো পদ্ধতি আছে না? হ, আছে না নাই? ডঁর গরি হ। ইন কি বুঝন ন আইয়ের, বিরানি ফইরি দিলত? হ্যাঁ, দিল খালি গর, বুঝতে আইবো। তই হনো পদ্ধতি নাই, হনো পদ্ধতি নাই। কেন পদ্ধতি? তোঁয়ার হনিকাত্তে যদি পদ্ধতি থাকে হ, তুই এইরে খবর দে, আঁর হাছে পদ্ধতি আছে। হনো পদ্ধতি নাই। পদ্ধতি তোঁয়ার হাছে নাই, আল্লাহর হাছে আছে না নাই? ন বুঝো যে? তো মুসা আলাইহিস সালাম হদ্দে, পদ্ধতি আছে তো। হদ্দে, একবার আসান কাম। আমার কি আসান কাম? পৃথিবীত হনো বৈজ্ঞানিকে জোয়াব দিত ন ফারে। হদ্দে, বৈজ্ঞানিকর মাথাত এন্ডে যাইতো ন। বৈজ্ঞানিক তো শতান মার্কা দেমাক। তে শতাইন্না কথা দিয়ে বুঝে না। আল্লাহর কথা দিয়ে বুঝতো নিকে? হদ্দে কেন? হদ্দে যদি হনিকা আল্লাহর ঢাকে দিয়ে, যে গুলি মারে, গুলি মারইন্নার ঢাকে দিয়ে অইলে গুলি মারইন্নার গুলি ইতার গাত ফরিবো না? তে ফইল্লে তো মারইন্না মরি যাইবো। আমার ন বুঝো? ইয়ো যে আল্লাহর এই বোমত্তুন বাঁচিতে চায়, তইলে আল্লাহ যিয়ত্তে মারিবো, যিয়ত্তে মারিবো, ইন দিতে থিতি অন ফরিবো। তইলে আল্লাহর ঢাকে যঅ গই, তোঁয়ার এই বোম তোঁয়ার গাত ন ফরিবো। আঁর হতা বুঝন ন? তে মেসাল হই, হযরত নূহ আলাইহিস সালামর তুয়ানর জমানাত মানুষ বেগ্গুন ধ্বংস অই গিয়ে। বুড়ি উগ্গা এক্কান ঝুপুড়ি ঘর লইয়েরে বই রইয়ে। ফুছার গইজ্জে, তুই কেনে আছিলি? হয় যে আঁই এই গাছর ফল খাই 100 বছর হায়াত অইয়ি। তে হয় যে কেন গরি? তে হয় যে আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। 100 বছর আঁই খালেজি, এহন তুয়ান টুয়ান ন দেখি। তইলে সারা পৃথিবীর সমস্ত প্রাণী মারা গিয়ে। এই জাগার মধ্যে বুড়িরে আল্লাহ তাআলা এই ঝুপুড়ি ঘরর মধ্যে হেফাজত গইজ্জে না ন গরে? তইলে আল্লাহর ঢাকে দিয়ে হেফাজত ন গরিবো? তইলে তোঁয়াত্তে বুঝাইস্তো ন। ইয়ো মেরাজ কেন? তোঁয়ার আকলে বুঝতে ন। তোঁয়াত্তে বুঝন সম্ভব ন। না বুঝো? অউনত ফইল্লে আল্লাহ কেনে বাঁচাইন, তোঁয়াত্তে বুঝাইস্তো ন। بخطر کود پڑا آتشِ نمرود میں عشق، عقل ہے محوِ تماشائے لب بام ابی۔ আল্লাহ জোয়াব ফুন, আল্লাহ সমস্ত বাতেলর ফশ্নর, এশকালর, অভিযোগর বিগত জমানাত গইজ্জে, এহন গরের, সামনে গরিবো, মেরাজত যারা যারা ফশ্ন গরিবে, যাত্তে যাত্তে মেরাজর হতা বুঝন ন আইয়ে, আগেও ন আইয়ে, এহনো ন আইয়ে, সামনেও ন আইবো। আগেও ন আইয়ে, এহনো ন আইয়ে, সামনেও ন আইবো। আল্লাহর নবী কেনে মেরাজত গিয়ে? আঁর হতান বুঝন ন আইয়ে আল্লাহ? আগেও মাইনষত্তে বুঝন ন আইয়ে, এহনো বুঝন ন আইয়ে, সামনেও বুঝত ন আইবো। বেগ্গুনরে আল্লাহ তাআলা উগ্গা শব্দ দি জোয়াব দের। হউয়া শব্দ? ন মাতো, হউয়া শব্দ? উগ্গা। ইবা হন? লফজ সুবহান। ইবা অইয়্যে লফজ সুবহানাল্লাযী আসরা। ওই আঁরা সুবহানা হই যে, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আযীম, সুবহানাকাল্লাহুম্মা, এই যে। এলা জোয়াবফান হুনিবার আগে উগ্গা ভূমিকা লাগে। সুবহান শব্দর শাব্দিক অর্থ অইয়্যে সাঁতার কাটন। সুবহান শব্দর শাব্দিক অর্থ অইয়্যে সাঁতার কাটন। শরীয়তর পরিভাষায় হঅর দে পবিত্র। কোরআনর পরিভাষায় হঅর দে এন হামরে যে হাম্মান পৃথিবীত আল্লাহ বাদে কিয়া গরিত ন ফারে। আঁই আবার হইর, সুবহান শব্দর শাব্দিক অর্থ সাঁতার কাটন। ন বুঝো? ওয়াসসাবিহাতি সাবহা। সাঁতার কাটন। সাঁতার কাটন ন বুঝো? গোসল, হাঁসরন, হাঁসরন, হাঁসরন। হাশরো নকশে কি গরন? সাঁতার কাটন, সুবহান। কোরআন হাদিসর শরীয়তর ভাষা কয় যে পবিত্র, পবিত্র। ন বুঝো? কোরআন হাদিসর ভাষায় কয় যে ওই হামরে, যে হাম্মান পৃথিবীত হনিক্কাত্তে গরনর ক্ষমতা নাই, কিন্তু আল্লাহত্তে গরনর ক্ষমতা আছে না নাই? না নাই আল্লাহ? কিয়াত্তে গরনর ক্ষমতা নাই? হ। আল্লাহত্তে গরনর কি আছে? আবার হ। যে হাম্মান কিয়াত্তে গরনর ক্ষমতা নাই, আল্লাহত্তে গরনর ক্ষমতা আছে, এইল্লা হামরে কয় যে কি? সুবহান। আবার হ। যে হাম্মান গরিবার কিয়াত্তে ক্ষমতা নাই, দরবেশ, অলি, গৌস, কুতুব, আপনার নবী, ফেরেশতা, জিন, বাদশা, অলি, কিয়াত্তে নাই। কিন্তু হাত্তে আছে? নাকি আল্লাহত্তে নাই? হ্যাঁ, আল্লাহ। আল্লাহত্তে আছে। এইল্লা হামরে কয় সুবহান। আঁই দেখাই দি। ইউনুস আলাইহিস সালামরে মাছে গিলি ফেলি। হনো ঘটনা কারণে। গিললে না ন গিলি? গিললে। আচ্ছা, তুন বাঁচাইবাল্লাই হনিক্কা বাঁচাইত ফারিবো না? চেয়ারম্যানে, মেম্বারে, প্রেসিডেন্টে, আমেরিকার বাদশা হনো প্লেন ফাটাই লই আইবো না হনো? হ্যাঁ? আমেরিকার বাদশা, আরেক দেশত্তুন বাদশাগুলো ধরি ধরি, এরিলে হনো মাছর ফেটত্তুন ধরি লই আইবো না হনো? প্লেন ফাটাই। তইলে কে বাঁচাইত তুন? মাছর ফেটত্তুন ইউনুস আলাইহিস সালামরে বাঁচাইবার কার ক্ষমতা নেই। হনিক্কা কিছু গইজ্জে নি হনো? হারাইবে নি হনো? কদু হারাইবে না? হ্যাঁ? কালাত্তর হারাইবে না? কে হারাও না? হনিক্কা কিছু গইজ্জে যা মাছে কা গিলি দিলে। তইলে মাছর ফেটত্তুন কিয়াত্তে বাঁচাইবার ক্ষমতা নাই। হ্যাঁ, হাডিলি বাঁচিবো নি হনো? তোর হাডিলি, কালাত্তর, কদু, জাইত কদু হাডিলি বাঁচিত। তইলে কিয়াত্তে বাঁচানো, কিন্তু আল্লাহত্তে বাঁচানোর ক্ষমতা আছে না নাই? আল্লাহ কয় যে তুই দোয়া ইবা ফর। لا إله إلا أنت سبحانك إني كنت من الظالمين. ইবা যেত্তে ফইজ্জে, এনে সুবহানাকা হইয়ে না ন হয়? কে ফাইত্তো ন বাঁচাইবাল্লাই মাছর ফেটত্তুন, কিন্তু কে ফাইত্তো ন মানে কি আল্লাহ ফাইত্তো ন? ফারে। এই তইলে আল্লাহ ফারিবো যে হাম ইয়ানরে হয় যে সুবহানাকা, لا إله إلا أنت سبحانك إني كنت من الظالمين. তইলে মাছর ফেটত্তুন বাঁচায় না ন বাঁচায়? তইলে দোয়া ইবা ফইল্লে যদি মাছর ফেটর মতো মুসিবতত্তুন আল্লাহ বাঁচাই যায়, দোয়া ইবা ফইল্লে। তই এলা অনর গান হন। অনর ঘরর মইধ্যে জামাই বউ ন মিলের, অরি বউ ন মিলের, জালে জালে ন মিলের, ফোয়ার ব্যবসার উন্নতি ন অর, জামার ব্যবসার উন্নতি ন অর, ন বুঝো আল্লাহ, ঘরত বেগ্গুন বেরাইম্মে, ফোয়াল্লাই বিদেশর ভিসা ন অর, মাইয়াফোয়াল্লাই জামাই ঘর ন অর, মরতফোয়াল্লাই বউ ন অর, ইন বেগ্গিন সমস্যা। আশেপাশর ঘরর মাইনষে তোঁয়ারে হষ্ট দের, বিভিন্ন হতা হই, বিভিন্ন হাম গরি। আচ্ছা, ইন বড় মুসিবত না মাছর ফেটত গইল্লে ইন বড় মুসিবত? ডঁর গরি হ, বুঝি হ। মাছর ফেটত গইল্লে ইয়ান বড় মুসিবত না তোঁয়ারে আঁই হইলাম যে গনি দিলাম যে ইন বড় মুসিবত? তইলে মাছর ফেটত গইল্লে যে মুসিবত ইয়ানত্তুন যদি আল্লাহ বাঁচাই যায়, তইলে তোঁয়ার ঘরর এই সমস্ত মুসিবত যিন হইলাম, বউ বউ ন মিলের, অরি বউ ন মিলের, বাফ-ফুতে ন মিলের, হ্যাঁ, আগর আসল ন মিলের, ফোয়ার উন্নতি ন অর, ফোয়ার বিদেশর ভিসা ন অর, ফোয়াল্লাই বউ ঠিক ন অর, মাইয়াফোয়াল্লাই জামাই ঠিক ন অর, ইন বেগ্গিন হনে কি গইজ্জে ফানলার, ন বুঝো? তইলে ইন বেগ্গিন ঠিক ন অর কেন? তো এই মুসিবতত্তুন আল্লাহ তাআলা বাঁচানোর ক্ষমতা আছে না নাই? আল্লাহ কেন কইয়ে যে, ইউনুস আলাইহিস সালাম তোঁয়ারে বাঁচাই যে আর কিয়ারে বাঁচাইতাম ন? কেন কইয়ে না? তইলে তুঁই দোয়া নিছি বল। কি হর আল্লাহ? لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. ইউনুসরে যেইল্লা বাঁচাই, ইউনুস আলাইহিস সালাম, তোঁয়ারেও এইল্লা বাঁচাই। তো তুঁই বেন হরির ফারাই ফারাই দুঁরুর। হাডিবেল্লা হর, হারাইবেল্লা হর, ছিঁড়িবেল্লা হর, ছিঁড়িবেল্লা হর। ন বুঝো ইন? আচ্ছা যাক, এলাইও। তইলে সুবহান কয় যে এন হামরে যে হাম পৃথিবীত কেউ ন ফারে, মগর হনে ফারে? ইন বুঝাইছে না? এলা আরেক্কান হঅ। আল্লাহ তাআলা ফেরেশতা অক্কলত্তু কইছে যে, "আঁই মানুষ বানাইতাম চাই, তোরা কি হস?" হয় যে, "আল্লাহ, ন বানাইয়ো, ন বানাইয়ো, ন বানাইয়ো।" তইলে এন হাম যিয়ান আল্লাহ কেউ ন জানে, মগর হনে জানে? কেউ ন জানে, মগর হনে জানে? আল্লাহ জানে। জানে নাকি? سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ইন কি হদ্দে? তোরা ন জানস আঁই কিল্লা মানুষ বানাই। মানুষ ইবা মারামারি গরিবো, হাডাহাডি গরিবো, কিলাকিলি গরিবো, ক্ষমতা লই হাঙ্গামা গরিবো, কিয়ারে কিয়া হত্যা গরিবো। তো আঁই কিল্লা মানুষ বানাই ইন আঁই জানি। হনে জানে দে? তোরা ফেরেশতা অক্কলে বার কিয়াই ন জানে। سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم। আরেক্কান চঅ, আঁরা যেত্তে মসজিদত যাই, যাইয়েরে নিয়ত বাঁধিবার আগে উগ্গা দোয়া ফরি। হ্যাঁ? কি ইবা? নিয়ত বাঁধনর ফরে ফরে দিনে? তুই কি ফরো না? سبحانك اللهم وبحمدك। আরে সুবহানাকাল্লাহ কিল্লাই ফইজ্জে দে? তুঁই মসজিদত গেইয়্যো দে ন, তোঁয়ারে আল্লায় নিয়ে দে। তোঁয়াত্তে ক্ষমতা নাই যঅনর। ন যাইতে তো তোঁয়ার নিরুষ ন। মূর্তি পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। বটগাছ পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। দুর্গা পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। কালী পূজা গইত্তে তোঁয়াত্তুন নিরুষ ন। নমাজ ন ফরিতে তোঁয়াত্তুন নিরুষ ন। তই তুঁই মসজিদত গেইয়্যো দে, তোঁয়ার জ্ঞানে গেইয়্যো দে ন, তোঁয়ার বুদ্ধিতে গেইয়্যো দে ন, তোঁয়ার মালিকে দয়া গরি নিয়ে দে। ইয়ান হঅ দে سبحانك اللهم وبحمدك। আঁর কথা না, ন বুঝো আল্লাহ। আঁর তো তোঁয়াত্তুন বুদ্ধিজীবী, ল ফাস, বিএ ফাস, উকিল, ব্যারিস্টার, মাস্টার, ইন ন যাদে ন না? তে ন যাদে ন, ন নেদে, ফরে ন নেদে। তারফর দি রুকুত গেলে কি হঅ? سبحان ربي ال। আঁর দিকে, তোঁয়ার দিকে লক্ষ লক্ষ মানুষ জানোয়ারও রুকু গরের। ন বুঝো আল্লাহ, জানোয়ারও রুকু গরের। লক্ষ লক্ষ মানুষ এনগরি রই। আল্লাহ বেগ্গুনত্তুন বাঁচাই, আঁরে রুকু গরাই, আল্লাহ তোঁয়ার সামনে রুকু গরাই, হনে গরাই দে? এতল্লাই سبحان ربي الأعلى। এইল্লা সইদাত কি? আঁর দিকে আঁত্তুন বুদ্ধিজীবী, কোটি কোটি বুদ্ধিজীবী মূর্তি পূজা গরের, সইদা গরের, সইদাত হোয়াল ঘষের, হোয়ালর ঘষে হইল্লা গরি আরো এনে এনে গরের। ন বুঝো? চাইয়ো না, মইধ্যে মইধ্যে যাইয়েরে চাইয়ো। হোয়ালর ঘষতে ঘষতে হোয়াল ইয়ান গা গরি। ন বুঝো? বাজানর, খালি বাজানর তো। এই বাজানর দুঃখ হন দুঃখ হইন পারে। আচ্ছা, হোয়াল ঘষি, বউত ঘষি। আল্লাহ তাআলা তোঁয়ারে ইয়াত্তুন বাঁচাইয়েরে আল্লাহর দরবার সইদা গরিবল্লাই তৌফিক দিয়ে। এত سبحان ربي الأعلى। আরো লম্বা কথা আছে। তইলে আঁই আবার আইর কথাত, সুবহান কয় যে এন এক্কান হামরে, যে হাম্মান পৃথিবীত কেয়াই ন ফারে মগর, আবার কয়, পৃথিবীত কেয়াই ন ফারে মগর আল্লাহ। তইলে এলা কঅ, মেরাজত কি রসুল গেইয়্যে দে না আল্লায় নিয়ে দে? এক্কান বুঝি কঅ না। মেরাজত সিদরাতুল মুনতাহা, আসমান জমিন, আরশ কুরসি, লৌহ কলম, সাত আসমান, সাত জাহান্নাম, সাত আষ্ট বেহেস্ত, আল্লাহর লগে কথা হন, ইন বেগ্গিন গরি আইস্যে দে কি আল্লায় নিয়ে দে না রসুল নিজে গেইয়্যে দে? আচ্ছা, আল্লাহত্তে 1 সেকেন্ডে, 1 মিনিটে ইয়াত্তুন আরো বেশি জাগা ঘুরাই আননর ক্ষমতা আছে না নাই? রসুল যাইলে না প্রশ্ন অইতো, রসুল তো গেইয়্যে দে ন, রসুলরে নিয়ে দে। এইয়ান কথা। তোর থেকে প্রশ্ন আইয়ের, তোর থেকে এসকাল। তুই গেইয়্যস না তুই নিয়স? রসুল গেইয়্যে দে না রসুল নিয়ে দে? রসুলরে আঁই নিয়ে দে, আঁর বন্ধুরে আঁই নিয়ে দে। سبحان الذي أسرى بعبده ليلا من المسجد الحرام। ওই জাতর পবিত্রতা, যেই জাতে রসুলরে, মুহাম্মদরে অল্প রাইতর মধ্যে সারা পৃথিবী সফর গরি আইন্যে যে, এই জাতর পবিত্রতা মানে এই জাতর হাম, যেই জাতর লাই অসম্ভব কিছু নাই। এতল্লাই অগ্নিকুণ্ড কেনে ফার অইয়্যে, বরফর ফাআর কেনে ফার অইয়্যে, আসমান কেনে ছিদ্র গইজ্জে, মইধ্যাহ্ন কেনে ফার অইয়্যে, ছয় আসমান কেনে চাই আইল, সাত আসমান কেনে চাই আইল, সাত দোজখ কেনে চাই আইল, 1 মিনিটে কেনে হাম শেষ গইল্লো, ইমামতি কেনে গইল্লো, এই প্রশ্ন উন তোঁয়াত্তে গরনর দরকার নাই। ইয়াত্তুন কম সময়র মধ্যেও আরো বেশ হাম গরনর ক্ষমতা আছে হাত্তে? তইলে আল্লায় নিয়ে না রসুল গেইয়্যে দে? তইলে তার প্রশ্ন কি? রসুল যাইলে না তুঁই প্রশ্ন গইত্তে। রসুল গেইয়্যে দে ন, রসুলরে নিয়ে দে। হনে? আল্লাহ। তইলে বন্ধুরে নিয়ে দে চাইবাল্লাই। ন বুঝো? যাক, আল্লাহর কথা ন হই, সময় বউত অই গিয়ে। 10:30টা বাজি গেল। তই এক্কান কথা ইয়াদ গইল্লে বসর। তইলে রসুল গেইয়্যে দে না হনে নিয়ে দে? আল্লাহ। এলে মেরাজত এক্কান কথা হই শেষ গরি দি। মেরাজত গিয়ে বেহেস্তত আঁডের। হন্নু আগে আগে আঁডের ফাল্লা লার। ইয়ান তোঁয়ারার হামর জিনিস। হন্নু আগে আগে ফাল্লা লার। জিব্রাইলত্তে সরে দে, ভাই জিব্রাইল, আঁর আগদি হন্নু আঁডের ফাল্লা লার দে? ইবা হন? হয় দে ইবা কিয়াই ন। হয় দে আঁডের ফাল্লা লার দে, হয় দে বেলাল মক্কা শরীফত আঁডের দে। হাঁডনর আওয়াজ, কদম, ঢক, ডলিন, ক্যামেরা অই যার গই জন্নতত। তইলে ক্যামেরা তো বাইরে। ক্যামেরা অই যার গই হন্ডে? জন্নত। তুঁই আঁডো তো জমিনত, ক্যামেরা জন্নত। তো আল্লাহর নবী আইয়েরে উসার গর দে, বেলাল, হন আমল গরো, যে আমলর কারণে তোঁয়ার দুনিয়াত থাকা অবস্থাত আমল বেগ্গিন বেহেস্তর রেকর্ড অর। ও মাঝে ন বুঝো? বেহেস্তর রেকর্ড। আঁরে যদি হইতো, আঁই হইতাম যে, ও হুজুর, আইজ্জো তো অনে ন চিনন, আঁই কত অলি। আরে সাইনবোর্ড, এমবিল, ব্যানার, স্লোগান, মিছিল। ন বুঝো হাল্লা? গৌস পাক, গৌসুল আজম, মাশাআল্লাহ, একবারে তুলি বোয়া। আর বেলাল হাবশি কি হয়, হুজুর, এন হনো আমল নাই, যিয়ান আল্লায় কবুল গরিবল্লা হনো আমল গরি ন ফারি। খোদা রসুলে হঅর যে এন হনো আমল নাই, যে এন হনো আমল গরি ন ফারি, আল্লাহ অনেক খুশি অন যে, রাজি অন যে, إلا ما عبدناك حق عبادتك। এইল্লা হনো আমল গরি ন ফারি। এক্কান আমল গরি, যেত্তে যেত্তে উজু বানাই, তাহিয়াতুল উজু ফরি। তে আল্লার নবী ফরমার যে, এই তাহিয়াতুল উজুর কারণে দুনিয়াত থাকা অবস্থাত তোঁয়ার সমস্ত আমল বেগ্গিন তোঁয়ার নাম সহকারে বেহেস্তর মধ্যে রেকর্ড অই যারগই। হঅ ডঁর গরি সুবহানাল্লাহ। আইজ্জো বুঝন নাই? এতল্লাই আল্লার কাছে দামি অইবল্লাই chairman, member, president, মন্ত্রী, জমিদার, বংশীয়, প্রফেসর, ইন হনো দরকার নেই, ইন আল্লায় ন চায়। আল্লার কাছে দাম যে অন্তরর, তোঁয়ার অন্তরর আল্লার লয় হদ্দুর সম্পর্ক। ন বুঝো আল্লার? দুনিয়ার লয় সম্পর্ক না আল্লার লয় সম্পর্ক? ইয়ান চাইবো দে আল্লাহ। এন্ডে চেয়ারম্যান লই, মেম্বার লই, প্রেসিডেন্ট লই, মন্ত্রী গি লই, শাহ গি লই, শাহ সাব গি লই, হিরি লই, গৌসুল আজম গি লই, ইয়ান খবর দিলে কাম অইতো। ইন আল্লাহ জানে, কলবর মধ্যে ঠাল মিটে দি চাইবো, তোঁয়ার আল্লার লয় সম্পর্ক। এন্ডে এমবিলে কাম অইতো ন, সাইনবোর্ডে কাম অইতো ন, স্লোগানে কাম অইতো ন। থার্মোমিটার আল্লাত আছে না নাই? এতল্লা কথা, نہ کالی کو دیکھو، نہ گوری کو دیکھو، میاں جس کو چاہے سہاگن وہی ہے۔ এতল্লা ব্যাখ্যা গরি হই, অনরা দুই রাকাত নামাজ ফরিবেন। দুনিয়া আখেরাতর লাভ অই যাইবো গই। মা বইনে ফরিত ফারন, মরতফুয়াও ফরিত ফারন, গুরুও ফরিত ফারন, উজুত্তানা ফরি, বেগ্গুনে ফরিত ফারন। দুই রাকাত নামাজ, নিয়ত গরিবেন দে ফাঁচকান। এক্কান যে তাহিয়াতুল উজু। তইলে আখেরাতর মামলা সমাধান অই যাইবো গই। 2 নম্বর, তওবার নিয়তে কলব ফরিষ্কার অই যাইবো গই। তওবা মানে কি? গইজ্জি দে গুনার শর্মিন্দা অইলাম, ন গইজ্জুম বুলি ফাক্কা এরাদা গরিলাম, এই মুহূর্তে গুনা ছাড়ি দিলাম। কেন ইনশাআল্লাহ গরিবার রাজি আছি না, না? 2, 3 নম্বর, শোকরর নিয়ামত। আল্লাহ তাআলা যা নিয়ামত দিয়ে বেগ্গুনর শোকর আদায় গরিলাম। হাদিসর লাফমান কি, দুনিয়ার মধ্যে নিয়ামত বাড়াই দিবো, মরণর ফর বেলা হিসাব জন্নতত দিবো। ডঁর গরি হঅ, সুবহানাল্লাহ। শোকর। 4 নম্বর, হাজতর নিয়তে। কি হাজত? ঘরর মধ্যে অভাব হাজত, অসুখ বিসুখ হাজত, ফোয়ার ব্যবসা চলি ন যার হাজত, ফোয়া বিদেশ যাই ন ফারার হাজত, ফোয়ার লাই বউ ঠিক ন অর হাজত, মাইয়াফোয়ার জামাই ঠিক ন অর হাজত, হ্যাঁ, বেগ্গুনর অসুখ হাজত, অভাব অসুখ হাজত, এইল্লা যত হাজত আছে বেগ্গিন সমাধানর লাই তুঁই নিয়ত গরি ফরিবা। তইলে চাইর নিয়ত, তাহিয়াতুল উজু, তওবার নিয়তে, শোকরর নিয়তে, হাজতর নিয়তে। আমা হঅ, তাহিয়াতুল উজু, তাহিয়াতুল উজু হঅ, তওবার নিয়তে, শোকরর নিয়তে, হাজতর নিয়তে, সমস্ত গুনাত্তুন বাঁচে। হতান বুঝন নাই? এই চাইর নিয়তে মধ্যে দি আরেক্কান নিয়ত গরিবে। যদি ফজরত ফরো, ফজর নামাজর ফর সূর্য উঠনর ফরে, তইলে এশরাকর নিয়ত গরিবে। যদি 9টা বা 10টা বাজে ফরো, চাশতর নিয়ত গরিবে। মগরিবর ফরে ফরো, আওয়াবিনর নিয়ত গরিবে। ফাঁইত্তা ফইল্লে তাহাজ্জুদর নিয়ত গরিবে। তইলে ফাঁচকান নিয়ত অইবো। হন ইয়ান থাক, ইনশাআল্লাহ গরিবল্লা রাজি আছি না, না? আর যদি গইত্তে মনে ন হয়, আঁত্তে গরি, কিয়াত্তে গরিবার কিছু নেই। হুজুর, বউত গরি চাই তো। আল্লারে ফরীক্ষা গরা দে না? বউত গরি চাইয়ো মানে। এতল্লা ইনশাআল্লাহ বেগ্গুন এই দুই রাকাত নামাজ চাইর নিয়তে, ফাঁচ নিয়তে গরিবল্লা রাজি আছি না, না? দুনিয়ারও সমাধা, আখেরাতরও সমাধা। না বুঝুন? সমস্ত নিয়ামতত্তুন বড় নিয়ামত ইমানর নিয়ামত। ইমানর নিয়ামত যদি শোকর ন গরি যায়, এক্কান শোকর গরন, ইমানর ফারাদারি গরন, মানুষরে কষ্ট ন দন। এই তিন কাম যদি ন গরি, যদি মাইনষরে কষ্ট দি, ইমানর ফারাদারি ন গরি এবং ইমানর শোকর ন গরি, তইলে তিনোজন বেইমান অই মরনর সম্ভাবনা। এতল্লাই তো আল্লার নবী হই দিয়ে যে, তোরা তো শোকর গইত্তি নি নিয়ামতর, কম আজ কম খাই লইলে তো শোকর গরন দরকার, খানা খাই। আজিয়া দুইজনে ভাত খাই দি, কিয়া শোকর গইজ্জি নি? দোয়া ফইজ্জি না, কজন যাত্রী হইতে পারিবে নি? আরাম না। এন্ডে আল্লার নবী লাগাই দি, الحمد لله الذي أطعمني وسقاني وجعلني من المسلمين। ওই আল্লার শোকর, যে আল্লাহ ফানি খাবাইয়ে, যে আল্লাহ ভাত খাবাইয়ে, যে আল্লাহ মুসলমান বানাইয়ে। মুসলমান তুঁই বইন্যো দে না, তোঁয়ারে আল্লাহ বানাইয়ে দে? কেনে মা বাপ মুসলমান আছিল, এনে মুসলমান অইয়্যে। আর নইলে হনো বুঝি সুঝি ফিডা খাই মুসলমান ন অয়। আল্লাহ তাআলা বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দঅক। وآخر دعوانا الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. ওয়া বেগ্গুনে দরুদ শরীফ ফরো। اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. ইস্তেগফার ফরো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. ইবা যদি ফরে, দুনিয়া ফান গুনাহ অইলে আল্লাহ মাফ গরি দিবো। দুনিয়া ফান। যে আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ ফরিবো, তার হনো আজাব ন আইবো, যদিও কাফেরে ফরে। কাফেরে ফরিলে আজাব ন আইবো। আর আঁরা গরইন্যা ন, আঁরা তো হুনইন্যা। বউত মানুষ আছে ডাক্তরর হাছে যাই, স্লিপ টিলিপ লই, ফইসা খরচ অইবো যে ওষুধ ন কিনি বই তায়। আঁরা ওই যে এই জাতর মানুষ। আচ্ছা যাক, তারফরেদি সমস্ত বেরাইম্মর শেফার লাই, এহন বেশি বেরাম মাইনষত্তে। বেগ্গুনর শেফার লাই একবার সূরা ফাতিহা ফরি, بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. এক্কান ওষুধ শিখাই দি। আঁরার মুফতি সাব হুজুরে হইতো যে সবসময় যে হনিকার ফানি ফারা দিতো যে, সাতবার দরুদ শরীফ ফইত্তো, ফরি সাতবার সূরা ফাতিহা ফইত্তো। হ্যাঁ, بسم الله الرحمن الرحيم، الحمد لله رب العالمين। এইল্লা মিলাই সাতবার ফরি সাতটা ফুঁ দিবো, আবার সাতবার দরুদ শরীফ ফরিবো। বহু মাইনষরে দিয়া গিয়ি, তজরবা গরি ফা গিয়ি দে শেফা অয়। অনরা একিন গরি অনরাও দিত ফারিবেন। ইন অইলে খালি উজুর লাইগদো নু। অনর মুখর হনো গুণ নাই। অনর গুণ অইবো যে সূরা ফাতিহার গুণ বুঝি দিবেন যে। হিন্দুর মাইয়াফুয়া উগ্গা মুসলমান, হাফেজ কোরআন। বিয়ার ঘটনাক্রমে মা বাফে বিয়া দিয়ে দে হিন্দু, কট্টর হিন্দুর হাছে। তো যে উস্তাদে হাফেজ বানাইয়্যে আংটি, ইবারে হঅর যে আংটি এহন কেন গইজ্জুম, আঁই তো মুসলমান অই, হাফেজ কোরআন অই, আঁরে তো হিন্দুর বিয়া দের। হঅর তুই এক্কান গম গই, আঁই দোয়া গইজ্জুম, তোরে আল্লাহ ফয়সালা গরি দিবো। তেন্তে কেন গইজ্জি, হঅর মারে হইয়্যে দে, ওয়া, তোঁয়ার মাইয়াফুয়া আঁরে নার মাইয়াফুয়ার ফোঁয়ারে যাইতো, এই হিসাবে আঁর লয় এক্কান সম্পর্ক, বিয়ার মিনে আঁই উগ্গা গিফট দিয়ুম। হঅর, এই গিফট ইন তোঁয়ারা ন খুইল্যো, ইন জামাইয়ে খুলিবো। আঁই জামাইল্লাই দিজ্জে, জামাইর হাতে খোলো না, আঁই চাই। তে মাইয়াফুয়ারে হইয়্যে দে, তোর ভিতর কোরআন শরীফ আছে, ইবা নেলাইয়েরে এক্কান বই রাবি, তোর জামাই অফিসত গেলে ইবা ফরিবি, নমাজ ইন ফরি লবি। এন গরি গরি রই, কতদিন বাদে জামাইর ক্যান্সার অইয়্যে। সমস্ত ভারতর মধ্যে সমস্ত ডাক্তরে জবাব দিয়ে, তোঁয়ার এহন হনো ওষুধ নাই, চিকিৎসা নাই। তাইর বউরে হঅর দে হা, বউত অউশ গরি, মানে আফসোস, মানে বউত অউশ গরি, ইরে আরজু গরি তোঁয়ারে বিয়া গরি দিলাম। এহন হঅর দে তো আঁর তো হায়াত নাই। এহন আঁরে ডাক্তরে জবাব দিলি, আঁর মউত অতি সংকীর্ণ মউত। তো মাইয়াফুয়া হঅর দে আঁর লয় এক্কান ওয়াদা গরো, যদি আঁই হইয়ুম যে হতান তুঁই মানিত ফারো, তোঁয়ারে উগ্গা ওষুধ আঁই খাবাইত ফারি, তুঁই যদি ভালা অই যও গই, আঁর ওয়াদান তোঁয়াত্তে মানা ফরিবো। হঅর দে মানে, আঁই ভালা অইলে ন মাইনতাম কা। হঅর দে না, আবার উল্ডি যাগই। হঅর দে উল্ডিতাম ন। হঅর তইলে ইন লেখি তো দঅ, হঅর দে লেখন ফইত্তো ন, হতা হইয়্যি ইন, হঅর দে ঠিক আছে, তো ঠিক আছে। এহন 41 বার সূরা আলাম নাশরাহ ফরি, আর সাতবার সূরা ফাতিহা ফরি, ইবার ফুঁ দি দি ফত্তিন ফজরত খাবাইয়্যে। যেত্তে খাবার শুরু গইজ্জে, আস্তে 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 ভালা শুরু গইজ্জে। ভালা অইতে অইতে 41 দিন অইয়্যে, হঅর দে এক্কানা ফরীক্ষা গরো না। অমা ফরীক্ষা যেত্তে গরো তোঁয়াত্তে ক্যান্সার নাই, যেত্তে গরো তোঁয়াত্তে ক্যান্সার নাই। এহন হঅর দে ক্যান্সার নাই, তার মানি কি? তুঁই কি খাইয়্যো? ডাক্তরে হঅর দে। আগর ফিডি ইন দেখাইলে ইন ন মিলের তো। তো এইল্লা এইল্লা, এহন তুঁই ইবা কি খাবাইয়্যো হইত ন ফারে। আইরে সরকার তুঁই আঁরে খাবাইয়্যো দে কি? হঅর দে আগে আঁর লয় ওয়াদা যিয়ান আছিল ইয়ান ফুরা গরো। আঁর লয় ওয়াদা যিয়ান আছিল ইয়ান ফুরা গরো, তই তোঁয়ারে ইয়ান হইয়ুম দে। হঅর দে হঅ না। হঅর দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইতারা এন হইতে হইতে আতকে ফাল মারি, তবুক, ইবা তো মুসলমানর মন্ত্র। হয় যে ইবা এরি। ইবা আগে ফর তুই। ইবা বিশ্বাস গরি এন হ। তো আচ্ছা ফই, হনার ফরে তে এলা হর, মাইয়াফুয়া ঘটনা বেগ্গিন বয়ান গইজ্জে। 41 বার ফরি ফুঁ দি, সাতবার ফরি ফুঁ দি, তাইর বান্ধবী, তাইর আন্টি হই, আল্লাহ তোঁয়ারে ভালা গরি দিয়ে। ক্যান্সারত্তুন ভালা ন অয়, ভালা ন অয় হদিন ভুল কথা। এখনো আটাজারি মাদ্রাসার যিবা হাফেজ সোয়াইব সাব আছে, ইবার ক্যান্সার অইয়ে দে দাঁত বেগ্গুন ফেলাই দিয়ে ইন্ডিয়া। বাংলাদেশর মধ্যে যত জাগাত হই ক্যান্সার অইয়ে, ইন্ডিয়ার যত জাগাত হই ক্যান্সার অইয়ে, শেষ পর্যন্ত দাঁত বেগ্গুন ফেলাই দি, ইয়ান গোড়া হাডি লই ফেলাই দি, বাত্তুন গোস্ত লাগাই দি অপারেশন গরিবো, ইয়ান লাই পুরা প্রস্তুত। তে যেদিনে অপারেশন গরিবার লাই গেইয়ে, এদিনে ডাক্তার হর দে, আঁই তেত্তে এখন আজিয়া অপারেশন গইজ্জুম, আজিয়া উগ্গা ফরীক্ষা দি। আমা আজিয়া যেত্তে ফরীক্ষা দি, দেখে দে ক্যান্সার নেই। ডাক্তার তো বেসত। আর মেশিন হনো নষ্ট অইয়ে নি। আরেগ্গুত গরি, দেখে দে ইবাত হদ্দে ক্যান্সার নেই। আরেগ্গুত গরি, হদ্দে তইলে এক মাস ফরে আইয়ো। আবার এক মাস ফরে গরি, দেখে দে ক্যান্সার নেই। হদ্দে মাঝে মধ্যে ক্যান্সার লুই যায়গি। ইবা আইজো আছে তো। হাফেজ সোয়াইব সাব তো তাহলে বেগ্গুনে চিনি। হ্যাঁ? ক্যান্সার ভালা অয়, আল্লাহর কাছে দোয়া গরো। হ। একিন গরি ইয়ান হ। আঁরার মুরব্বি অলর কবরর সওয়াবর লাই তিনবার সূরা ইখলাস ফরো। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. এই ওয়াজসানর লাই দেশে বিদেশে মা বইন অল, জোয়ান ভাই অল, মুরব্বি অল, যারা যেদিক্কে সহযোগিতা গইজ্জে। এক্কান ওয়াজ দিবার লাই বহুত কষ্ট, বহু ফইসা খরচ, বহু মেহনত। কিন্তু আঁরা হুনইন্যা অলে ইয়ানর হনো কদর ন গরি। যারা দে তারা হইত্তারে বহুত কষ্ট দিয়েন, ন দিলে হইত্তারে কষ্ট গায়। উগ্গা হুজুররে দাওয়াত দিলে 50 বার যোগাযোগ গরন ফরে। আর যোগাযোগ ন গইল্লে ন অয়। অক্তর মধ্যে। ইয়ার ফরে ফইসা, বিভিন্ন রকমর ফেরেশানি। হ্যাঁ, তইলে এতাইন ফেরেশানি, এক্কান ওয়াজ দে, কিন্তু আঁরার কাছে কদর নেই, দাম নেই। এইসব দাম দঅন আছিল। তে তইলে যারা সহযোগিতা গইজ্জে দেশে বিদেশে, মাইয়াফুয়া মরতফুয়া, বেগ্গুনর আয় রোজগারর বরকতর লাই, বেরামর শেফার লাই, হ্যাঁ, বিভিন্ন রকমর ফেরেশানিত্তুন খালাসি দিবার লাই, এই ওয়াজসান হামিশা জারি থাইবার লাই, মাদ্রাসানর ফল যারা ফরিন মা বাফর নেজাতর উসিলা অইবার লাই, যারা সাহায্য সহযোগিতা, তারা সাহায্য সহযোগিতার নেজাতর উসিলা অইবার লাই, বেগ্গুনে দোয়া গরিবেন। الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ইয়া আল্লাহ, দোষী অপরাধী গুনাহগার, মাথা অইতে ঠেং ফইয্যন্ত গুনার ডুবা মাওলা। ইয়া আল্লাহ, পাক সাফ করাইবার লাই মুখ নাই। ইয়া আল্লাহ, বড় গুনাহ, ছোড গুনাহ, জানা গুনাহ, অজানা গুনাহ, ইচ্ছা অনিচ্ছা সমস্ত গুনাহত্তুন তওবা গরির। ইয়া আল্লাহ, এদুয়া আল্লাহওয়ালার ফোঁয়ারে লই, এদুয়া আলেম উলামার ফোঁয়ারে লই, ফর্দানশীন মা বইন অলর ফোঁয়ারে লই, মাসুম বাইচ্চা অল, জোয়ান ভাই অলর ফোঁয়ারে লই, আঁরা বেগ্গুনে গুনাহত্তুন তওবা গরির, আঁরার তওবারে কবুল গরি লও। ইয়া আল্লাহ, বাকি হায়াত তোঁয়ার রাজি মতে হাডিবার লাই তৌফিক দও। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, উস্তাদ মুর্শিদ, এই গেরামর যত মুরব্বি অল আছিল মারা গিয়ে, বেগ্গুনর কবররে নূর রহমতে ভরপুর গরি দও। ইয়া আল্লাহ, আঁরার বহুত মানুষ আঁরার আত তুল্লি, আঁরার ফুজ্জি অল, বিবি বাইচ্চা অলরে লই ফত্যেক জনর সুখী হায়াত দান গরো আল্লাহ, ফত্যেক জনর সুখী হায়াত দান গরো মাওলা। ইয়া আল্লাহ, আঁরার ফোয়াছারে নেককার দিনদার আল্লাহওয়ালা বানাই দও মাওলা। আজিয়ার মাহফিলরে কবুল গরি লও। আল্লাহ, আজিয়ার মাহফিলরে কবুল গরি লও। যা কথা অইয়ে হইন্যা হুনইন্যা, ইয়া আল্লাহ, আয়োজন গরিন্যা বেগ্গুনরে আমল গরিবার লাই তৌফিক দও। ইয়া আল্লাহ, দেশে বিদেশে গেরামত মা বইন অলর মধ্যে যেদুয়া মানুষে, ইয়া আল্লাহ, সাহায্য সহযোগিতা গইজ্জে, দোয়া গইজ্জে এই মাহফিলর লাই, বেগ্গুনর ইয়া আল্লাহ সাহায্য সহযোগিতারে কবুল গরি লও। ইয়া আল্লাহ, তারারে ইনর বদলা নি'মাল বদল দান গরন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসারে ইয়া আল্লাহ আসমান জমিন আজাব গজবত্তুন হেফাজত নেজাতর উসিলা বানাই দন আল্লাহ। ইয়া আল্লাহ, ছাত্র যিন ফরের ইনর মা বাপ উস্তাদ অলর গেরামবাসী অলর নেজাতর উসিলা বানাই দও আল্লাহ। ইয়া আল্লাহ, দয়ার মেহেরবানি গরি আঁরা বেগ্গুনরে হজ উমরা গরিবার লাই তৌফিক দন আল্লাহ। আঁরার তরফত্তুন কুটি কুটি দরুদ সালামর হাদিয়া তোঁয়ার হাবিবর রওজায়ে পাকর মইধ্যে বকশিশ গরি দঅ আল্লাহ। ইয়া আল্লাহ, আঁরারে যাইয়েরে সরাসরি সামনে লই সালাম দিবার লাই তৌফিক দান গরো আল্লাহ। ইয়া আল্লাহ, আঁরার যারাত্তে ফোয়াছা নাই, ইয়া আল্লাহ, তারারে নেককার দিনদার ফোয়াছা দান গরো না মাওলা। ইয়া আল্লাহ, তোঁয়ার লাই হাঁদইয়া চোখ দান গরো, তোঁয়ারে ডাকইয়া জিব্বা দান গরো, তোঁয়ার লাই জ্বলইয়া অন্তর দান গরো আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, তোঁয়ার এশক মারফতর দৌলত দান গরো আল্লাহ। গাড়ি ঘোড়ার এক্সিডেন্টত্তুন হেফাজত গরো, ফথে ঘাটর বেইজ্জতিত্তুন হেফাজত গরো। ইয়া আল্লাহ, মারামারি হাডাহাডিত্তুন হেফাজত গরো। ইয়া আল্লাহ, সামনেদি নির্বাচন অইয়ের, যার দ্বারা দেশর খেদমত অইবো, দ্বীনর খেদমত অইবো, এইল্লা মানুষরে জয়যুক্ত গরি দঅ আল্লাহ। ইয়া আল্লাহ, জালেমত্তুন এই দেশরে হেফাজত গরো, সন্ত্রাসত্তুন এই দেশরে হেফাজত গরো। ইয়া আল্লাহ, চাঁদাবাজত্তুন এই দেশরে হেফাজত গরো না আল্লাহ। ইয়া আল্লাহ, দয়া আর মেহেরবানি গরি নিরহ মুসলমানরে হেফাজত গরো না। ফোয়াছা অলর দ্বারা ইয়া আল্লাহ হষ্ট ফার, আঁরার ফোয়াছা অলরে আল্লাহ দিনদার নেককার, আল্লাহ মা বাফর অভিশাপত্তুন হেফাজত গরো আল্লাহ। شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا اب ملا دے خدایا۔ گناہوں کی کشتی ڈبا دے خدایا، تو دریائے رحمت بہا دے خدایا۔ گنہگار ہیں ہم مگر تیرے بندے، قہر کی نظر سے ہٹا دے خدایا۔ ساحل سے لگا دے مجھے عشقوں کا سفینہ، آنکھوں سے دکھا دے مجھے مکہ و مدینہ۔ ساحل سے لگا دے مجھے عشقوں کا سفینہ، آنکھوں سے دکھا دے مجھے مکہ و مدینہ۔ رہے میرا مسکن حوالی کعبہ، بنے میرا مدفن دیار مدینہ۔ وہاں جلوہ فرما حیات النبی ہے، رہے زائرین مزار مدینہ۔ ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ تو غنی ہے اور ہم ہیں بے نوا، کون پوچھے گا ہمیں تیرے سوا۔ ہر طرف سے ہو کے ہم خوار و تباہ، اپنے اب تیری در پر یا الہ۔ ہے تو ہی حاجت روائے دو جہاں، تیری در کو چھوڑ کر جاؤں کہاں۔ ہر طرف سے ہو کے ہم خوار و تباہ، اپنے اب تیری در پر یا الہ۔ سن میرے مولا میری فریاد کو، آ میرے مالک میری امداد کو۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، بشهادة أن لا إله إلا الله محمد رسول الله صلى الله عليه وسلم.